แม่เกลือเลยได้ ใส่ ที่เรียกว่าผักเนาะ ทั้งปังใหญ่ พี่เหลือลิ้น นี่กกทั้งปังเด้ ตัวใหญ่ มาเบิ่งเขาปลูกผักนี่นะ อันนี้ผักบัวงามแฮงเลย โอ้ ปลูกเป็นหนาน เป็นหนานไปบัดนี้ ก็ถือว่าดินบ่ได้กว้างปานใดแต่เขาเฮ็ดเป็นหนาน เป็นหนาน เฮ็ดเป็นโซนบัดนี้ รู้สึกว่าเฮ็ดตามฤดูนะ คันว่าปลูกนะ ไอ้ทางปังนี่ ทางปังแบบกาดใหญ่เนาะ ไม่เคยเห็นทางปังต้นเตี้ย แต่ว่ากาดใหญ่ มันบ่เป็นเครือไปได้ต้นนี้ มาเบิ่งต้นนี้ เบิ่งนี่ เขาเฮ็ดเป็นคาน แต่มันเป็นต้นใหญ่เลยเนาะ อันนี้ผักบัว ปลูกขายได้นี่ คักเลย ใช้ดินให้เกิดประโยชน์ หน่อไม้ฝรั่งก็มี ตัวนี้ครับ พอขายแล้วตัวนี้ ตัวเสาหั่น อย่าคือสไตล์ของไทยเลยเนาะ บัดนี้เนาะ เต็มหมดเลย ที่เฮ็ดสวน อันนี้ก็ปลูกมา เขาขยายมานี่ แต่กี้มันเป็นบ่อนปลูกต้นข่าเด้นี่ อันนี้ก็สวนต้นไม้เขาอันนี้ เออนี่ คักอีหลี ปลูกง่ายๆเนาะ บ่อนเนี่ย แล้วก็เขาทาง แต่ว่างามอีหลี แต่เขาปลูกนี่ ผักบัวผักหอมเขา โอ้ ถักปังก็ใหญ่ ถักปังใหญ่นี่ คักๆ